สิย่างมา สิย่างสิ เออ จะมาจังซื้อลูก จั่งแม่นลำม่วนครับพี่น้องเอ้ย กำลังแห่เข้ามาในวัด เข้าวัดแล้ว พี่น้องเอ้ย แต่ว่างานนี้ก็สิสมควรพี่น้องเอ้ย ความม่วน บ่เป็นรองบ้านตัวอื่นดอก เพราะว่าเขาเจ้าก็เอาแต่หัวปีอยู่ดอกบุญนี่นะ แต่ว่าแต่หัวปีแล้วนี่เขาไปเฮ็ดช่วงประมาณวันที่ 12 13 นี่คือนะฮะ คนมันก็บ่อยากหลาย เพราะว่าในช่วงนั้นจากวันที่ 6 ถึงที่ 7 ที่ 8 ที่ 9 ที่ 10 11 12 13 บุญนี่แต่ละบ้านติดๆ กันเลย เพราะว่าบ้านมันสิถี่กัน บุญคู่มื้อแล้วนะ แล้วนี่ก็จักสิต่อจักอีก แต่ว่าคู่มื้ออยู่แล้ว เพราะว่ามื้อคืนก่อน คืนก่อนอยู่บ้านบัวคำ มื้อคืนนี่อยู่บ้านพังโฮ มื้อนี้อยู่บ้านข้อย แต่ว่ามื้ออื่นข้อยบ่ฮู้อยู่บ้านใด แต่ว่าสิต่อกันไปเรื่อยๆ เพราะว่าประมาณวันที่ 8 ประมาณที่ 8 อยู่บ้านทุ่งนา บุญไปจนฮอด แล้วก็ต่อปงดง แล้วก็ต่อ แล้วก็ถ่าอีก โอ้ คู่มื้อเลย ในช่วงระหว่างวันที่ 5 หาวันที่ 12 นี่ 12 กับ 13 นี่ วันที่ 5 หา 13 บุญคู่มื้อเลย ติด บ้านต่อบ้าน ลาไปนะแม่ ผมไปเอาน้ำนะแม่ ป่า หลังจากหั้นปิดได้ 13 ปึ๊บ ไปพี่ละ มันก็สิมีสงกรานต์เข้ามาเลย เล่นสงกรานต์กันแล้ว ตุกต่อปึ๊บ แล้วก็เบิดสงกรานต์มื้อวันที่ 16 มีอีก 16 17 18 19 20 บ้านนั้นก็ใกล้นั่นแหละ ที่นี่ข้อมูลมานะ บุญ บุญยังรับที่เป็นน้ำพริกแซ่บๆ ผมโอ้ยขาด อ่ะ ได้เต็มที่เลย เฮาอดเอาก่อนปีนี้พี่น้อง ปีหน้าจั่งเมือ นี่ยาวคักๆ ปีหน้า เอาน้ำมาให้แน่ นี่เด้อ มาได้ละ เอาให้ได้สามอัน เอาด้วย เอาบ่ จังหวะเฮาต้องสำนักป่าจานครับ คือครับ รวยสู้น้องบ่ได้หัวจับ เจอเอากัน ได้ มุงกองเขามาซิวโลดแล้วหาม เอาไว้ตัวเนาะ จังได๋ก็พยายามเนาะ อาจจะว่าชัดช้าเนาะ พูดมาเกษตรกัน ของงานตามประเพณีบ้านนอกเฮาพี่น้องเอ้ย แต่สำหรับคนอื่นอาจจะบ่ม่วนเนาะ แต่ว่าสำหรับเฮาสิโย ใส่หอบซองโหมายืนเลยนี่ ถ้ามันได้ลงแข่งก็สุด